సో హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్ ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు కంటిన్యూగా ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలాగే మొత్తం కంప్లీట్ అయ్యే వరకు 1 by 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో చిన్న చిన్న ఎఫెక్ట్స్ ఉంటాయి కానీ కొంచెం కన్ఫ్యూజన్గా ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. వీడియోని మాత్రం చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్, సో మళ్ళీ ఇంకో ఫోటో, ఫోర్త్ ఫోటో పేస్ట్. సో 4 ఫొటోస్ యాడ్ చేసుకోండి. 4 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 4 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో డబల్ బీట్ మార్క్ ఆల్రెడీ ఉంటుంది ఫ్రెండ్స్ ఇక్కడ 4 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర. సో ఇక్కడ నుంచి కంటిన్యూగా ఇప్పుడు యాడ్ చేసుకోవాలి. టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. టైమింగ్ చెప్తా, టైమింగ్ వరకు కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో ఇక్కడ లాస్ట్ ఈ ఫోటో, సో 10 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో మినిమం ఎన్ని ఫొటోస్ వస్తాయంటే 1 2 3 4 5 6 7 ఫొటోస్. సో ఈ ఎఫెక్ట్ 7 ఫొటోస్కి యాడ్ చేసుకోవాలి. సో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. 10 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఇక్కడ నుంచి కంటిన్యూగా ఈ ఒకటే ఎఫెక్ట్ వస్తుంది లాస్ట్ వరకు కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫ్రెండ్స్ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఫ్రెండ్స్ ఈ ఫోటోతో ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయిపోయింది. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.